Hi guys, welcome to Mona's Bullet 500. Hi, to Mona's Bullet 500. Hi, welcome to Mona's Bullet 500. Hi friends, welcome to Mona's Bullet 500. So we are unboxing now. అక్కడ అయితే ఒక ప్రోడక్ట్ అయితే వచ్చిందంట. సో అన్బాక్స్ అయితే చేసేద్దాం ఇప్పుడు. సో తెచ్చేసింది అనమాట ప్రోడక్ట్ ఫైనల్ చూసేద్దాం. సో వీఆర్ అన్బాక్సింగ్ దిస్ రైనాక్స్ ట్యాంక్ బ్యాగ్. వీళ్ళందరితోని అన్బాక్స్ చేస్తున్నా ఈరోజు. ఆనంద్, అఖిరా, చెర్రీ, అమూల్య. సో లెట్స్ అన్బాక్స్. లెట్స్ ఓపెన్ ఇట్. బ్యాగ్ తీసుకుంటే ఇవన్నీ ఫ్రీ వచ్చినాయి వీళ్ళ కోసం. కానీ అందులో అక్క పెట్టేది యాక్చువల్లీ. వచ్చింది తీసుకోండి. సో అక్క అయితే అందరికి పంచి పెడుతుంది అనమాట ఇప్పుడు. అయ్యి సో థ్యాంక్స్ అక్క. సో ఇది దీంతో పాటు ఒక రెయిన్ కవర్ అండ్ ఫిక్స్ చేసుకోవడానికి ఇది దీస్ హ్యావ్ మ్యాగ్నెట్స్. సో ఈ మ్యాగ్నెట్తో పాటు మ్యాగ్నెట్స్ తోటి ఫిక్స్ చేసుకోవచ్చు. దట్స్ ఇట్. ఇన్ కేస్ ట్యాంక్ ఒకవేళ ఫైబర్ అయితే ఇట్లా ట్యాగ్స్ తోటి ఫిక్స్ చేసుకోవచ్చు. దట్స్ ఆల్. థ్యాంక్ యూ. సో అందరికి బాయ్ గైస్. సో చూసిరు కదా చేతిలో ఎన్ని స్నాక్స్ ఉన్నాయో, కానీ నాకు 2 ఇచ్చు అనుకోకని జోబులు ఉన్నాయి. Bye friends. అందరికి బాయ్. సబ్స్క్రైబ్ అవర్ ఛానల్. సబ్స్క్రైబ్ టు Mona's Bullet 500. నెక్స్ట్ వీడియోకి మళ్ళీ కలుద్దాం. అందరికి బాయ్ గైస్.